মুসলমান তালাকর মেটার 70টা কিন 80টা শর মাঝে ফালাইলাছে। এই মুসলমান শরীয়তর লাইন ক্রস করার কারণে আইজ অন্যয় আমরার উপরে কোরআনর খিলাফ কানুন আনতে মজবুর। আমরা অফিস আদালতরে তালাকর ফাইল দিয়া ভরি লইছি। আর নবীজিয়ে ফরমাইতরা, সব থাকি নাপসন্দিদা যেটা হালাল অইলো, আর যে জিনিস কওয়ার পরে আল্লার আরশর কুটিওয়ালা কাঁপে, এগু অইলো তালাক। আর মিয়া বিবির যে জীবন আছে, বাস একজনে আরেকজনরে খালি বরদাস্ত করুন, সহন, একজনরে আরেকজনরে অ্যাডজাস্ট করুন, বুঝবার কোশিশ করুন, উগ্র মিজাজি অইবা না। এই মিজাজর কারণে আইজ হর থানাত মুসলমান তালাকর মেটার 70টা কিন 80টা শর মাঝে ফালাইলাছে। এই মুসলমান শরীয়তর লাইন ক্রস করার কারণে আইজ অন্যয় আমরার উপরে কোরআনর খিলাফ কানুন আনতে মজবুর। তো তুমিতাইন অলা তালাক দিতে পারতায় না, তালাক এগু অইতো না, তিন তালাক নাই। ই ধরনর এড কানুন আর কেনে? আমরা অফিস আদালতরে তালাকর ফাইল দিয়া ভরি লইছি। আর নবীজিয়ে ফরমাইতরা, সব থাকি নাপসন্দিদা যেটা হালাল অইলো, আর যে জিনিস কওয়ার পরে আল্লার আরশর কুটিওয়ালা কাঁপে, এগু অইলো আত-তালাক, আত-তালাক, আত-তালাক। মুসলমান অইয়া, মুমিন অইয়া, তার দিল দিমাগ থাকিন বার অইতো যে, জবান থাকিন ইতা যে বার অইতো, সুচিত। আমার ভাই অকল, দুস্ত বুজুর্গ অকল, আল্লাহ তাআলায় সঠিক পথে আমরারে চলবার তৌফিক আতা ফরমাইতা। সবে কই আল্লাহুম্মা আমিন। কওয়া হুনার থাকিন আমলর তৌফিক দিতা। সবে কই আল্লাহুম্মা আমিন। ওলাও টপিক দিছইন দুইটা, বুঝলেন? এর বাদে নামাজ কে বারে বয়ানে, ই যে দুই টপিক, একটা তো টপিকর আধার আধা মাতিছি না, এর বাদে রইছে মা বাপর টপিক, এর লগে মিলাই। এখন আরেকগু দিতরা, আর সময় অইয়া আসছে 8টা, বুঝলে, 7টা অইয়া আসছে, ইতা বউত সময় দিব। ইনশাআল্লাহ আমার লাগিও দোয়া করবা।